இன்று மகாலய தினத்தில் சந்நியஸ்த மகாலய நன்னார். அதாவது இந்த மகாலய பட்சத்தில் 15 நாட்களில் ஒவ்வொரு நாளுக்கும் ஒவ்வொரு தனி சிறப்பு உண்டு. அப்படி இன்றைய தினம் சந்நியஸ்த மகாலயம் என்பதாக பெயர். இது துவாதசி திதியில் வரக்கூடிய நன்னார். மேலும் கிருஷ்ணருக்கே பிடித்த துவாதசி நன்னார். அப்படிப்பட்ட இன்றைய தினம் நாம் நம்முடைய முன்னோர்கள் ஏதேனும் பாவம் செய்திருந்தால் பாவம் அனைத்தையும் நீக்கி வைகுண்ட பிராப்தியை பெற சந்நியாசியான ராமானுஜரால் இயற்றப்பட்ட ஸ்ரீரங்க கத்தியத்தையும் கிருஷ்ணரால் உபதேசிக்கப்பட்ட வருடம் முழுவதும் சாலக்கிராம பூஜை செய்தால் என்ன பலன் கிடைக்குமோ அந்த பலனை பெற கிருஷ்ணர் கூறிய சாலக்கிராம ஸ்தோத்திரத்தையும் தான் இப்ப நம்ம தெரிஞ்சுக்க போறோம். இந்த ஸ்தோத்திரமானது மிகவும் விசேஷமானது. ஒரு முறை கேட்டாலே கண்டகி நதியில் பெருக்கெடுத்து ஓடும் சாலக்கிராமத்தை தினமும் நாம் பூஜை செய்தால் என்னென்ன பலன்கள் கிடைக்குமோ, என்னென்ன புண்ணியம் கிடைக்குமோ அந்த புண்ணிய பலனை பெறலாம் என்பதாக பலஸ்ருதி. இப்ப முதல்ல ராமானுஜரால் கூறப்பட்ட ஸ்ரீரங்க கத்தியத்தை தெரிஞ்சுட்டு அதன் பிறகு கிருஷ்ணரால் உபதேசிக்கப்பட்ட சாலக்கிராம ஸ்தோத்திரத்தை தெரிஞ்சுக்கலாம். ஸ்ரீரங்க கத்தியம் சிதசித் பர தத்வானாம் தத்வாயாதார்த்திய வேதினே ராமானுஜாய முனயே நமோ மம கதீயசே ஸ்வாதீன த்ரிவித சேதனா சேதனஸ்வரூபஸ்திதி பிரவருத்தி பேதம் क्लेशकर्माद्यशेष दोषा संपृष्टं स्वाभाविकानवधिकादिशयज्ञानबलैश्वर्य वीर्यशक्ति तेज सौशील्य वात्सल्य मार्दव आर्जव सौहार्द साम्य कारुण्य माधुर्य गांभीर्य औदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक्रम सत्य काम सत्य संकल्प कृतित्वकृतज्ञताद्य संज्ञेय कल्याण गुणगणौगमगार्णवं परब्रह्मभूतं पुरुषोत्तमं श्रीरङ्गसायिनं अस्मत्स्वामिनं प्रबुद्ध्य नित्यनियाम्य नित्यदास्यैकरसात्मस्वभावोऽहं तदेकानुभवत्तदेकप्रियः परिपूर्णं भगवन्तं विशदतमानुभवेन निरन्तरमनुभूय तदनुभवजनितानवधिकातिशय प्रीतिकारिताशेषावस्तोजित अशेषशेषदैकरतिरूप नित्यकिङ्करो भवानी स्वात्मनित्यनियाम्य नित्यदास्यैकरसात्मस्वभावानुसन्धानपूर्वक भगवदनवधिकातिशय स्वाम्यदाज्ञ किल गुणगणानुभव जनितानवधिकातिशय प्रीतिकारिताशेषावस्तोजिताशेषशैषरतिरूप नित्यकैङ्कर्य प्राप्त्युपाय भूत भक्ति तदुपाय सम्यक् ज्ञान तदुपाय समीचीन क्रिया तदनुगुण सात्विकतास्तिक्यादि समस्तात्मगुण विहीनः दुरुत्तरानन्द तद्विपर्यय ज्ञान क्रियानुगुणानादि पाप वासनामगार्णवान्तरिन्मग्नः तिलतैलवद्दारुवण्णिवत् दुर्विवेद त्रिगुणक्षणक्षरण स्वभावाचेतन प्रकृतिव्याप्तिरूप दुरत्यय भगवन्मायाधिरोहित स्वप्रकाशः अनाद्य विद्या सच्चिदानन्दाशक्य विस्तंसन कर्मपाद प्रग्रस्थितः अनागतानन्दकाल समीक्षयाप्यदुष्ट सन्तारोपायः निखिल जन्तुजात शरण्या श्रीमन्नारायण तव चरणारविन्दयुगलं शरणमगं प्रपद्ये। एवमवस्थितस्याप्यर्थित्वमात्रेण परमकारुणिको भगवान् स्वानुभवप्रीत्योपनीतैकान्तिकात्यन्तिकनित्यकैङ्कर्यैकरतिरूपनित्यदास्यं दास्यतीति विश्वासपूर्वकं भगवन्तं नित्यकिङ्करतां प्रार्थये। तवानुभूति सम्भूत प्रीतिकारितदासतां देहि मे कृपया नाथ न जाने गतिमन्यता सर्वावस्थोजिता सेजतैकरतिस्तव भवेयं पुण्डरीकाक्ष त्वमेवैवं गुरुष्व माम् एवं भूततत्त्वयाथात्म्यवबोधनतिच्चार हितस्यापि एतदुच्चारणमात्रावलम्बनेन उच्यमानार्थपरमार्थनिष्ठं मे मनस्त्वमेवाद्यैव कारय। अपार करुणाम्बुधे। அனாலோசித விசேஷாசேஷலோகசரண்யா பிரணதார்த்திகரா ஆஸ்ருதவாத்சல்யைகமகோததே அனவரத விதித நிகில பூத ஜாதயாதாத்ம்யா சத்யகாமா சத்யசங்கல்பா ஆபத்சகா காகுத்ஸ்தா ஸ்ரீமன்னாராயணா புருஷோத்தமா ஸ்ரீரங்கநாதா மமநாதா நமோஸ்து தே. இது ஸ்ரீ பகவத் ராமானுஜ விரச்சிதம் ஸ்ரீ ஸ்ரீரங்ககத்யம் நாம ஸ்தோத்திரம் சம்பூர்ணம். இப்ப யுதிஷ்டிரர் கேட்க கிருஷ்ண பகவானால கூறப்பட்ட சாலக்கிராம ஸ்தோத்திரத்தை தெரிஞ்சுக்கலாம். ஸ்ரீ சாலிகிராம ஸ்தோத்திரம். அஸ்ய ஸ்ரீ சாலிகிராம ஸ்தோத்திர மந்திரஸ்ய ஸ்ரீ பகவான் ரிஷிகி ஸ்ரீ நாராயணோ தேவதா அனுஷ்டுப் சந்தஹ ஸ்ரீ சாலிகிராம ஸ்தோத்திர மந்திர ஜபே விநியோகஹ. யுதிஷ்டிர உவாச ஸ்ரீதேவ தேவ தேவேச தேவதார்ச்சனமுத்தமம் தத்சர்வம் ஸ்ரோதுமிச்சாமி ப்ரூஹி மே புருஷோத்தம. ஸ்ரீ பகவானுவாச கண்டக்யாம் சோத்தரே தீரே கிரிராஜஸ்ய தக்ஷிணே தசயோஜன விஸ்தீர்ணா மகாக்ஷேத்ர வசுந்தரா ஷாலிகிராமோ பவேத் தேவோ தேவி துவாராவதி பவேத் உபயோ சங்கமோ யத்ர முக்திஸ்தத்ர ந சம்சயக ஷாலிகிராமசிலா யத்ர யத்ர துவாராவதி சிலா உபயோ சங்கமோ யத்ர முக்திஸ்தத்ர ந சம்சயக ஆஜன்மகிருத பாபானாம் பிராயশ্சித்தம் யயிச்சதி ஷாலிகிராமசிலாவாரி பாபஹாரி நமோஸ்துதே. அகால மிருத்யுகரணம் சர்வவியாதி விநாசனம் விஷ்ணோః பாதோதகம் பீத்வா சிரசா தாரயாம்யகம் சங்கமத்யே ஸ்திதம் தோயம் பிராமிதம் கேசவோபரி அங்கலக்னம் மனுஷ்யானாம் பிரம்மஹத்யாதிகம் தகேத் ஸ்நானோதகம் பிபேன் நித்யம் சக்ராங்கிதசிலோத்பவம் பிரக்ஷால்ய சுத்தம் தத்தோயம் பிரம்மஹத்யாம் யபோகதி அக்னிஷ்டோம சகஸ்ராணி வாஜபேய சதானி ச சம்யக் பலமவாப்னோதி விஷ்ணோர்நைவேத்ய பக்ஷணாத் நைவேத்யயுக்தாம் துளசீம் ச மிஸ்ருதாம் விசேஷதப்பாதஜலேன விஷ்ணோः யோஸ்நாதி நித்யம் புரதோ முராரேயே பிராப்னோதி யஜ்ஞாயுத கோடி புண்ணியம். கண்டிதா ஸ்மிருதா பின்னா வன்னி தக்தா ததைவ ச ஷாலிகிராமசிலா யத்ர தத்ர தோஷோ ந வித்யதே நமந்தः பூஜனம் நைவ ந தீர்த்தம் ந ச பாவனா ந ஸ்துதிர்னோபசாரஸ்ச ஷாலிகிராமசிலார்ச்சனே பிரம்மஹத்யாதிகம் பாபம் மனோவாக்காய சம்பவம் சீக்கிரம் நஷ்யதி தத்சர்வம் ஷாலிகிராமசிலார்ச்சனாத் நானாவர்ணமயம் சைவ நானாபோகேன வேஷ்டிதம் ததா வரப்பிரசாதேன லக்ஷ்மீகாந்தம் வதாம்யகம். நாராயணோத்பவோ தேவ சக்ரமத்யே ச கர்மணா ததா வரப்பிரசாதேன லக்ஷ்மீகாந்தம் வதாம்யகம். கிருஷ்ணே சிலாதலே யத்ர சூக்ஷ்மம் சக்ரம் ச திருஷ்யதே சௌபாக்யம் சந்ததிம் தத்தே சர்வசௌக்கியம் ததாதி ச. வாசுதேவஸ்ய சின்னானி திருஷ்ட்வா பாபைः பிரமுச்யதே ஸ்ரீதரஸ்ஸூகரே வாமே ஹரிவர்ணஸ்து திருஷ்யதே வராகரூபிணம் தேவம் கூர்மாங்கைரபி சின்னிதம் கோபதம் தத்ர திருஷ்யேத வாராகம் வாமனம் ததா பீதவர்ணம் து தேவானாம் ரக்தவர்ணம் பயாவகம் நாரசிம்மோ பவேத் தேவோ மோக்ஷதம் ச பிரகீர்த்திதம் சங்கச்சக்ரகதா கூர்மா சங்கோ யத்ர பிரதிருஷ்யதே சங்கவர்ணஸ்ய தேவானாம் வாமே தேவஸ்ய லக்ஷணம் தாமோதரம் ததா ஸ்தூலம் மத்யே சக்ரம் பிரதிஷ்டிதம் பூர்ணத்வாரேண சங்கீர்ணா பீதரேகா ச திருஷ்யதே. छत्राकारे भवेद्राज्यं वर्तुले तमगस्नियः कपटे तमगा दुःखं शूलाग्रे तुरणं ध्रुवम् ललाटे शेष भोगस्तु शिरोपरि सुकाञ्चनम् चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम् वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलम् लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्तु दृश्यते लम्बोट्टे च दरिद्रं स्यात् पिङ्गले आणिरेव च लग्नचक्रे भवेद्व्याधि विदारे मरणं ध्रुवम् पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितम् अल्पकोटिसहस्राणि वैकुण्ठे वसति सदा शालिग्रामशिलां बिन्दु अत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा शालिग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः सगच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्योगि ब्रह्महत्यानाम् अगम्यागम्य कोटयः ता सर्वानाशमायान्ति विष्णोर्नैवेद्य भक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मागशासनम् तस्मात् अष्टगुणं पापं भूमौ बिन्दुनिपातनात् इति श्री भविष्योत्तरपुराणे गण्डकी शिलामाहात्म्ये श्रीकृष्ण युधिष्ठिर संवादे शालिग्रामस्तोत्रं சம்பூர்ணம். கட்டாயம் தெரியாமல் பகிருங்கள், அவர்களும் பயன்படும் கூறி நாளைக்கு சந்திக்கலாம். ஜெய ஜெய சங்கர, ஹர ஹர சங்கர, மகாபிரிவா போற்றி.